고맙습니다. 여러분, 저희 야권 단일화, 야권 연대 깊은 신뢰 속에서 만들어졌습니다. 서로 함께할 굳은 약속 위에서 만들어졌습니다. 이곳의 중소영세 자영업자 어려운 생활, 어려운 영업 상태 살리겠습니다. 대형마트 노동자들 야간 근무, 이제 밤샘 근무, 24시간 근무 없애겠습니다. 비정규직 절반으로 줄일 것입니다. 대학 등록금 폭탄 이제 반값 등록금 만들어서 등록금 폭탄 없애겠습니다. 여러분 함께해 주십시오. 야권 연대는 미래에 대한 약속입니다. 국민의 삶을 지키겠다는 저희의 결심입니다. 정권 교체로 보답할 것입니다. 우리의 삶을 스스로 지키는 정치 우리 함께 만들어 나갑시다. 투표해 주시고 야권 단일화고 이철기 선택해 주셔서 국회에서 우리 서민들의 삶을 지키고 평화통일 앞당길 수 있는 이철기 후보 국회의원으로 만들어 주십시오. 고맙습니다.